พี่น้อง สบายดี สวัสดีพี่น้อง FC ทั้งใกล้และทั้งไกล มื้อนี้ก็พบช่องบ่าวนิดคือเก่าพี่น้อง มื้อนี้ก็บ่มีหยังหลายพี่น้อง เดี๋ยวบ่าวนิดสิพาพี่น้องลงมายามโต่งพี่น้อง บ่าวนิดใส่โต่งไว้พี่น้อง ว่ามันสิถืกปลาบ่พี่น้อง ไป เดี๋ยวลงมายามกันพี่น้อง น้ำหลาย ปิงก็หลายพี่น้อง เอ้ยยา นี่พี่น้อง อันนี้ใส่โต่งไว้นะ โต่งปากท่อพี่น้อง เฮ็ดโต่งไว้พี่น้อง เฮ็ดโต่งไว้เอาปลาพี่น้อง อันนี้บ่าวนิดเอาไม้มาใส่พี่น้อง ตัวนี้ ต้นไม้วิกพี่น้อง บ่ตายเสยพี่น้อง ช่วงฝนแฮงๆ เอาบ่าวนิดเอามาพี่น้อง ตัวนี้ เอามาใส่พี่น้อง เกิดเสยพี่น้องนี่ ติดเสย ต้นจุ่มนี่ อันนี้น้ำเริ่มห้วยแล้วพี่น้อง น้ำบ่แฮงแล้วพี่น้อง น้ำไหลลงมาแต่เทิงพู้นพี่น้อง แต่เทิงนั่นนะพี่น้อง เดี๋ยวบ่าวนิดสิพาพี่พาน้องมายามพี่น้อง วันนี้ก็ยามโต่งพี่น้อง นี่ บ่าวนิดใส่ไว้พี่น้อง ใส่ในปากท่อนี่แหละพี่น้อง ยามมามันสิถืกนะพี่น้อง มันพยายามใส่แต่วาน เมื่อวานนี่ยามอยู่พี่น้อง ได้ปลาข่อสองโตพี่น้อง สามโตนี่แหละ มื้อนี้ยังบ่ทันยามเลยพี่น้อง หากะสิมาพี่น้องมื้อนี้ สวยเลยพี่น้อง บ่าวนิดลงมาเอาควายลงมาผูกพี่น้อง เอาควายกินหญ้าก็เลยสิได้โอกาสยามเลยพี่น้อง เดี๋ยวเฮามาเบิ่งกันพี่น้อง มันสิถืกหยังพี่น้อง มาเบิ่งกันพี่น้อง โอ้ กะปูพี่น้อง เบิ่ง นี่ กะปูมีแต่กัดพี่น้อง นี่ ขาดเบิดนี่พี่น้องเอ้ย นี่ มีแต่กะปูมีแต่กัดส่วนหลายพี่น้อง มันขาดเบิด นี่ นี่ อันนี้เป็นปากท่อพี่น้อง นี่ บ่าวนิดเอาพดใส่ให้ปลามันลงนี่พี่น้อง ปลาซิวปลาหยังนี่ก็พอได้อยู่พี่น้อง ช่วงฝนตกแฮงๆ อะ ได้อยู่ แต่ตอนนี้น้ำบ่นั่นแหละ ปลาก็บ่ค่อยลงปานใดพี่น้อง แต่ว่าลงอยู่ เป็นปลาใหญ่ลงพี่น้อง ปลาข่อปลาหยังพี่น้อง แต่ว่าปลาดุกยังบ่เห็นพี่น้อง นี่ เจ้าปลาสูดปลาหยังพี่น้อง ปลาปาก ปลานิลลงมาแต่เทิงแต่หนองพี่น้อง นี่ก็เลยได้โอกาสลงมายามพี่น้อง ก็เลยถ่ายให้พี่ให้น้องเบิ่งว่ามันสิได้หยังพี่น้อง มา เฮามาเบิ่ง เฮามาลุ้นนำกันพี่น้อง มาลุ้นนำกันพี่น้อง มันสิได้หยังบัดนี้ โอ้ย ขาดนำพี่น้องเอ้ย ปูกัดนำพี่น้อง ที่มันขาดนะ บ่แม่นหยังดอก กะปู กะปูมันกัดพี่น้อง แต่ก่อนยาวพี่น้อง อันนี้แต่ก่อนบ่าวนิดใส่ยาวให้พู้น บัดนี้มีคนมาลักตัดพี่น้อง คนมาตัดมันก็เลยสั้นพี่น้อง ตอนแรกมันยาวเทิงพู้นแหละพี่น้อง โอ้ เทิงพู้น อันนี้มันก็เลยสั้น บัดนี้เลยมัดอยู่หั่นพี่น้อง บ่ฮู้ผู้ใดมาเยืองแล้วมาลักเอาพี่น้อง แล้วก็ลักตัดนี่พี่น้อง คนนี่ก็สำคัญคักพี่น้องเอ้ย อ่ะ มายามกันว่ามันสิถืกบ่ อยู่ในปลาซิว ซิวถืกพี่น้อง คันปลาใหญ่ถืกมันดิ้นเลยพี่น้องเอ้ย มีแต่ขี้ดินเลยพี่น้อง มีแต่ขี้เหงื่อพี่น้อง ปลาซิวนี่ก็น่าสิตายเบิดเลยพี่น้องเอ้ย น่าสิเน่าเบิด คันถืกก็ได้ แต่คืนนี่ปลาเค็งปลาหยังก็น่าสิเน่าเบิดนี่ ปิงก็หลายพี่น้อง นี่ปิงเบิ่งนี่ ปิงนี่โคตรหลายเลยพี่น้อง นี่ปิงนี่ ในนาปิงหลายๆ พี่น้อง ในนานี่ นี่ปิงพี่น้อง นี่ เห็นบ่ปิงพี่น้อง นี่ปิง นี่ปิง หลายๆ ปิง โอ้ย นี่ปิงนี่ หลายคักปิงนี่ ตะลุกนี่พี่น้อง ปูปลาเห็นบ่ บอนๆ พี่น้อง ลงจากนี่นั่นแหละพี่น้องเอ้ย ปลานะ เดี๋ยวมายามกันพี่น้อง โอ้ เน่าเบิดเลยพี่น้อง ปลานี่ ปลาซิวปลาหยังนะ สิเน่าเบิดเลยพี่น้อง กุ้งก็เน่าเบิดเลยพี่น้อง บ่ได้ดอก เดี๋ยวสิถิ่มเบิดเลยพี่น้อง บ่เอาดอก คันมีน่ะก็สิเอาไปให้เป็ดพี่น้อง เดี๋ยวมายามมาเบิ่งกันว่าสิได้หยังพี่น้อง เออ เดี๋ยวแกะเชือกก่อน แกะนี่ออก เดี๋ยวเบิ่งยันมีปลา มีหยังอยู่ในนี้พี่น้อง เอี่ยนก็บ่ลงพี่น้อง ปกติเอี่ยนสิลงพี่น้อง แกะยากนี่พี่น้อง ใช้มือเดียว อื้อ หยังนี่ พี่น้อง พี่น้อง ปลาเลยหยัง กบ กบพี่น้อง มีกบนะพี่น้องเอ้ย กบก็ถืกพี่น้อง ตายแล้ว มึงเบิ่ง บัดนี้ขออนุญาตเบิ่ง อันนี้เห็นกบพี่น้อง หอยนี่หลายพี่น้อง นี่ ตีนสี่กระเดะอยู่นี่พี่น้อง พี่น้อง พี่น้อง นี่ โอ้ย ตกใจ คิดว่าหยัง บักใหญ่เลยพี่น้อง ตาย นี่พี่น้อง อาจสิส่องแดดเลยพี่น้อง แดดกำลังออกพี่น้อง เบิ่งพี่น้อง โอ้ย ตกใจเลย คิดว่าอีหยังคือ จ่าตายเลยพี่น้อง นี่ กบถืกโต่งพี่น้อง ตายพี่น้อง นี่ บักใหญ่เลยพี่น้องเอ้ย นี่พี่น้อง โอ้ย ถืกแต่คืนนี่พุ้นล่ะนี่ ตายบ่ทันเน่าดอกพี่น้อง นี่พี่น้อง เบิ่งพี่น้อง นี่ ตายเสยพี่น้อง ถืกโต่ง ตัวใหญ่ตัวพี่น้องเอ้ย เดี๋ยวจะไปแซะตากแดดพี่น้อง นี่ น่าจะหากะตายนี่พี่น้องเอ้ย นี่ บ่ทันเน่าดอกพี่น้อง ใหญ่อยู่พี่น้อง ใหญ่เติบ ได้เลยพี่น้อง กบพี่น้อง กบ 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 ซึ่งเบิ่งปลาก่อน มีปลาบ่ ปลามีบ่ บ่น่ามีนะปลา โอ้ กุ้งกะหลายอยู่พี่น้องนี่ กุ้งส่ำนี่ นี่ กุ้งกะหลายอยู่เด้พี่น้องเอ้ย โอ้ เน่าเบิดพี่น้องเอ้ย ปลาข่อนะพี่น้อง ปลาข่อน้อย น้ำมันแห้งมันจะตายพี่น้อง นี่ เน่าเลยพี่น้องเอ้ย นี่ ปลาข่อนี่พี่น้อง น้ำมันแห้งมันตายเบิดพี่น้อง โอ้ย เสียดายเลย นี่ ยังดี ปลาเข็งพี่น้อง นี่ ปลาเข็งนี่กะหลายอยู่พี่น้อง ตายนำพี่น้องเอ้ย นี่ ส่วนหลายมันตายพี่น้อง นี่ปลาเข็งนี่คือ นี่พี่น้อง นี่ ตายพี่น้องเอ้ย ส่วนหลายนี่ โอ้ย ทีแรกเขาบ่ได้มายามนั่นแหละ ตายเบิดพี่น้องเอ้ย กุ้งกะหลายอยู่พี่น้องเอ้ย แต่ว่ามันตายเบิด มันเน่าเบิดพี่น้อง นี่ เน่าเบิด นี่ สิถิ่มเลยพี่น้องเอ้ย บ่ได้เอาดอก เอาแต่กบนี่พี่น้อง ปลาเข็งนี่ก็สิปล่อยไป นะ ถิ่มเลยพี่น้อง บ่เอาดอก มันเน่าเบิดเลยพี่น้อง เทถิ่มพี่น้อง ไป ก็เลยบ่ตายก็ได้ ตั้งใหม่ เดี๋ยวมายามใหม่พี่น้อง ให้บอกมันตาย กูน้องอยู่ โอ้ย เข็งนี่ก็ เอาแต่กบนี่แหละพี่น้อง ต้องมัดกับพี่น้อง ขออนุญาตมัดเลยพี่น้อง ต้องมัดเลยพี่น้อง ต้องมัด หลุดไปเบิดเลย คนมานั่นนะนี่พี่น้อง เขามาลักตัดมันเลย เสียดายเลยพี่น้อง เขาบ่ตัดนี่ ได้อยู่พี่น้อง มันยาวนี่ ปลามันถืกนี่ มันขึ้นเบิดพี่น้อง เดี๋ยวขออนุญาตมัดไว้ดีก่อนพี่น้อง บ่มัดบ่ได้เด้พี่น้อง ดูดออกไปเบิด ปลาแดกก็ได้อยู่เด้พี่น้อง พอได้อยู่ ปลาแดกกะถังหนึ่งพี่น้อง นี่มัดไว้พี่น้อง ถิ่มลงไป เอ้ยพี่น้อง ได้แต่กบพี่น้องเอ้ย เอาแต่กบนี่แหละ เดี๋ยวไปให้สะดวงแซะไว้ปิ้งพี่น้อง ตากแดดไว้ นี่ ตายแล้ว กบก็ได้ น้ำมันแห้งพี่น้องนะ อันนี้มัน ตัวนี้มันสั่นพี่น้อง แยงนี่มันสั่น น้ำมันแห้ง มันก็เลยตายพี่น้องเอ้ย ปลากบเนี่ย ปลาข่อก็ตายได้บางตัวก็ได้พี่น้อง ถืกก็ได้ นี่ น้ำบ่แห้งนี่ บ่ตายบ่ได้ดอกปลา เพราะน้ำมันถั่งแล้วมันแห้งพี่น้อง พี่น้อง น้ำนี่ ลงมาแต่เทิงพุ้นพี่น้อง นี่ กบ กบ กบถืกโต่งพี่น้อง นี่ นี่ ตายเสย ไปพี่น้อง เดี๋ยวเฮาขึ้นก่อน ขออนุญาตขึ้นก่อนพี่น้องเอ้ย เอ้ยยะ เบิ่งพี่น้อง เดี๋ยววันนี้ถ่ายให้เบิ่ง มันกว้างพี่น้อง นี่ กบถืกโต่ง แดดพี่น้อง นี่ปลาอยู่นี่ก็หลายพี่น้อง คันน้ำแต่ว่าบ่เคยบกอีกเทื่อพี่น้อง นี่ปลามันไหลลงไปพุ้น อยู่พุ้น ไอ้กุดพุ้นพี่น้อง ไป ขึ้นกันบัด อันนี้ไม้ขะยูงเด้อพี่น้อง ไม้ยูงพี่น้อง น่าสิมีแก่นพี่น้อง นี่ เห็นบ่แก่นมันนี่ ต้นขะยูงนี่หลายเลยพี่น้อง นี่ เต็มเลยนี่พี่น้อง มีแต่ไม้ขะยูงหมดเลยนี่พี่น้อง ทั่วเบิดเลยแถวนี้พี่น้อง แต่ว่าต้นมันยังน้อยพี่น้อง นี่ แม่นบ่ได้นี่ ต้นยูงนี่ อันนี้ก็แม่นพี่น้องนี่ มันหักลงมานี่ แต่ว่ามีแก่นอยู่เด้อพี่น้อง นี่ มีแก่นมัน เห็นบ่พี่น้อง เดี๋ยวมันได้สิให้เบิ่งเด้อพี่น้องเด้อ แก่นมันเด้อ แก่นไม้ขะยูงพี่น้อง เห็นบ่นี่ นี่เห็นบ่พี่น้อง นี่แก่นมันนี่ อันนี้แก่นไม้ขะยูงพี่น้อง นี่เห็นบ่ นี่เป็นแก่นแล้วพี่น้อง นี่ตัวนี้ เดี๋ยวมื้อใดว่างๆ วันนี้สิมาลองถากเบิ่งพี่น้อง นี่มันหลายปีแล้วพี่น้อง ตกลงมานี่ก็สิประมาณ 5-6 ปีแล้วพี่น้องนี่ นี่ วันนี้ยืนนี่เห็นบ่ เดี๋ยวนี้ อ่ะ ไป ขึ้นไปบัดนี้ อีกอ่ะ เอ้ย โอ้ โอ้ ผูกควายไว้อยู่ นี่ไม้ขะยูงเห็นบ่พี่น้อง ต้นขะยูงนี่ มีต้นขะยูงบ่ล่ะนี่ แถวนี้ นี่ ไม้ขะยูงนี่ ที่มันก็แม่นนี่ หลายเบิดเลยพี่น้องนี่ ตะกี้มันมีต้นใหญ่มาพี่น้อง เบี้ยมันเกิดมาแล้วมันตีออกมาพี่น้อง ทั่วเบิดนี่ นี่แถวนี้ สุดคลองเลยพี่น้อง เดี๋ยวมันจะถ่ายให้เบิ่ง ภูเขาแล้วก็ได้ นี่แม่นเบิดในนาเบิดเลยพี่น้องนี่ ต้นขะยูงนี่ นี่ พี่ เดี๋ยววันนี้สิชมคลองให้เบิ่งพี่น้อง พี่ ทางคลองสุดเบิดพี่น้อง ต้นขะยูง โอ้ อยู่ลุ่มพุ้น อยู่ไฮ่นาก็เท่าไรต้นพี่น้อง สี่ห้าต้นพุ้น แล้วก็ทางนี้พี่น้อง สุดเลยพี่น้อง สุดคลองเลย ทางนั้นก็สุดเลยพุ้นเด้ พุ้น เห็นบ่ แม่นเบิดพุ้น ต้นขะยูงตะกี้มีต้นใหญ่อยู่หั่นพี่น้อง ต้นหนึ่ง น่าสิมีเหง้าพี่น้อง อยู่หั่น ต้นใหญ่มันอยู่หั่น อยู่ไฮ่นานะ พุ้นไฮ่นาเทิงบ่อนงัวพุ้นพี่น้อง แต่ก่อนมันมีต้นใหญ่มัน พอดีเขาเจ้าบักเขาขายไปตะกี้ สมัยก่อนราคามันก็บ่สูง ค่อยสูงปานใดพี่น้อง พุ้นทางน่ะ มันก็เลย เบี้ยมันก็เลยเกิดมา มันปลิวมาพี่น้อง เกิดมานี่แม่นเบิดเลยพี่น้องนี่ แต่มันบ่ใหญ่พี่น้อง นี่ ตัวนี้ก็ได้ พี่น้อง สำหรับคลิปนี้ก็บ่มีหยังหลายเด้อพี่น้องเด้อ คลิปนี้ก็ขอผู้ใดเบิ่งก็อย่าลืมฝากกดแชร์กดติดตามพี่น้อง ช่องดวงคือเก่าพี่น้อง เดี๋ยวพ้อกันคลิปหน้าพี่น้อง ได้กบตัวหนึ่งพี่น้อง มาให้สะดวงแสะปิ้ง ขอกล่าวคำว่าสบายดีเด้อพี่น้องเด้อ